အားလုံးမင်္ဂလာပါ LSK Forex Analysis ကနေကြိုဆိုပါရစေအဲဒီနေ့ကျွန်တော်ထပ်ပြီးတော့ပေါ့နော်သုံးသက်ပြီးမှာပါပေါ့နော်လူထရိုက်တာတော်တော်များများထွက်ကြတဲ့ရွှေပေါ့နော် HAUUSD အတွဲကိုကျွန်တော်analyze လုပ်ပြီးမှာဖြစ်ပါတယ်အခုကျွန်တော်ကြည့်နေတာကတနာရီမှာပေါ့เนาะတနာရီ time frame မှာကျွန်တော်ကြည့်နေတယ်အဲကျွန်တော်အမြဲတမ်းပြောပါတယ်เนาะဒီ chart တစ်ခုကိုကြည့်မှာဆိုလို့ရှိရင် time frame တစ်ခုတည်းကိုပဲတသမှတ်တည်းမကြည့်ပါနဲ့အနည်းဆုံး30မိနစ်တနာရီ3နာရီဒါမှမဟုတ်4နာရီဆိုပြီးတော့အဲ့လိုပေါ့เนาะ time frame တွေကို3 4ခုခွဲကြည့်ခြင်းအားဖြင့်เนาะအဲဒီလက်ရှိပေါ့เนาะဘယ်လာရကိုရှင်းနေတယ်ပဲကန်တဲ့တွေကအားကောင်းနေတယ်ဆိုတော့အခုကျွန်တော်တို့အကြမ်းမင်းအဖြစ်ချုပ်ကုန်ပြီးတော့သုံးသပ်ပြီးမှဖြစ်ပါတယ်နော်။ဒါဟုတ်ပါကျွန်တော်တို့အခုလက်ရှိတနင်္လာမှာကြည့်မယ်ဆိုလို့ရှင်ဈေးတန်းကတော့ဗောနော်ဒီလက်ရှိအနေထားရပါဗောနော်ဒီ down trend ကလည်းနော်အားတနေတဲ့အနေထားတစ်ခုကျွန်တော်တွေ့ရတယ်။နော်ကျွန်တော်၄နိုင် time frame မှာကြည့်မယ်ဆိုလို့ရှင်ဒါကဈေးကိုအချင်းချုပ်ဗောနော်ကျွန်တော်တွေ့တဲ့အခါမှာဒီ down trend ကလုံးဝ constant ဖြစ်နေအနေထားတစ်ခုကျွန်တော်တွေ့ရတယ်နော်ဒါကလည်းတော်တော်လေးဒီstrong ဖြစ်တဲ့အနေအထားတစ်ခုမှာဖြစ်နေတဲ့အတော့ကြောင့်မို့ဒီ price action ကဒီ resistance နဲ့ဒီ support ကိုပေါ့နော်ဖောက်တက်နိုင်ခြင်းမရှိပဲနဲ့ဒီ RS ပေါ့နော်ဒီ down trend ရဲ့ resistance နဲ့ support ကြားထဲမှာ set ခွေအနေအထားသွားနေတာကျွန်တော်တွေ့ရပါတယ်เนาะဈေးတန်းကတော့ကျွန်တော်ဒီကုလက်ရှိကြည့်မှဆိုလို့ရှင်เนาะဒီမှာပေါ့နော်ဒီ down trend ရဲ့ဒီ support ကနေပြန်ပြီးတော့ retreat ဖြစ်ပြီးတော့ down trend ရဲ့ resistance နဲ့အထိကိုကြောက်ရှိခဲ့တဲ့အဲ့ဒီနေရာကပဲဆက်ပြီးတော့ဈေးကဖောက်မတက်ပဲနဲ့ retreat ဖြစ်ပြီးတော့ပြန်ကျနေတဲ့အနေထားကိုကျွန်တော်တွေ့ရတယ်เนาะဒီဟုတ်ကျွန်တော်တို့ဒီ time frame ကြီးမှာကျွန်တော်ကြည့်မယ်ဆိုလို့ရှိရင်เนาะဈေးတန်းကဘယ်လိုဘယ်လိုလဲဆိုလို့ရှိရင်အဲဒီလိုပေါ့เนาะပြောမှဆိုလို့ရှိရင်အဲသူခုံခုံလေးဖြစ်နေပါဗောနော်ခုံခုံလေးတစ်ခုဖြစ်နေတယ်ပြီးလို့ရှိရင်ကျွန်တော်တို့ဒီဈေးဒီပေါ့ဈေးကပြောမှဆိုလို့ရှိရင်ဒါ cup ပေါ့เนาะဒီလက်ဖက်ရည်เนาะခွက်ပုံစံမျိုးဖြစ်နေခါကြတော့ဒီဈေးတန်းကဗောနော်ဒီ cup စားခဲ့တဲ့နော်ဒီဈေးတန်းရဲ့အစကကျွန်တော်တို့ကတော့ဒီနေရာလေးမဟုတ်ပါဘူးဒီနေရာလေးပါเนาะကျွန်တော်တို့ဒီမှာအခုလက်ရှိပါဒီလိုမျိုးပေါ့เนาะဈေးတန်းကဒီလိုအာဒီဟို frequency တူပေါ့ဈေးတန်းကဒီလိုနှလုံးခုန်တန်းလိုမျိုးဒီလိုချက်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 သွားခါတဲ့ကိစ္စမရှိဘူးကျွန်တော်ကဒီ cut ဖြစ်တဲ့အနေထားဒီ pattern ကနေစပြီးတော့ကြည့်ရမှာအတွက်ကြောင့်မို့ဒီလီနေရာလေးကတော့เนาะဒီ cut ဖြစ်တဲ့ဈေးတန်းပေါ့เนาะပြောမှဆိုဒီ cut ဖြစ်တဲ့ pattern ပုံစံစားခဲ့တဲ့ဈေးတန်းလေးက1931ဆိုတော့ဒီဝန်းကျင်ကနေသူကစတိတ်စခဲ့တယ်ဖြစ်ပါတယ်เนาะဟုတ်ပြီအခုချိန်မှာကျွန်တော်တို့ကတော့เนาะဒီပြောမှဆိုဆိုဒီမှာ100တခုပေါ့เนาะအဲ့လိုအနေထားကျွန်တော်တွေ့ရတယ်ကျေဟုတ်ပြီကျွန်တော်တို့လက်ရှိပေါ့เนาะဒီ down trend ကတော့အခုလက်ရှိဒီ down trend ကတော့ဒီအာသနေအာသနေပဲအာသနေပါပြီးလို့ရှင်ကျွန်တော်တို့ဒီမှာလက်ရှိပေါ့ဒီ candle တွေကိုကြည့်မယ်ဆိုလို့ရှင်ဒီ back candle တွေကเนาะအားကောင်းကောင်းနဲ့เนาะဆင်းနေတာကျွန်တော်တွေ့ရတယ်အဲဆင်းနေပြင်မဲ့တာကျွန်တော်ဒီမှာလက်ရှိမှာဆိုရှင်အာဘိုင်ယာတွေရဲ့เนาะနည်းနည်းပေါ့เนาะဒီအာအဝယ်နည်းနည်းများမှုကြပေါ့เนาะဒီဘူဒီအာကောင်းတဲ့ဘဲကန့်တွေကဆက်ပြီးတော့မဆင်းနိုင်ပဲ ਨੇ 1939ပေါ့เนาะတော်တော် 1900 เนาะ 20 အဲ့ဒီဝန်းကျင်မှာပေါ့เนาะဥမာဒီလိုပေါ့เนาะဒီတူဂျီလိုမျိုးเนาะအဲ့ဒီတူဂျီဘဲပုံစံမျိုးဖြစ်နေတဲ့တူဂျီဘဲပေါ့နော်ပုံစံလိုမျိုးကန်တဲ့ဖြစ်နေတဲ့အနေထားကျွန်တော်တွေ့ရပါဖြစ်လို့ဒီနေရာလေးမှာအာဘိုင်ယာတွေကဟိုအဝယ်အာဘိုင်ယာတွေနဲ့ပေါ့နော်အားပြန်ခဲ့တယ်လို့ရှိရင်ကျွန်တော်အရှိမပြန်ပြီးတော့ချိရကန်ကြည့်မှာလို့ရှိရင်အရှိမအာဒီ1922ဆိုဒီဝန်းကျင်မှာဒီဘိုင်ယာတွေဆက်လာတွေက retreatment ဖြစ်တဲ့နေရာတွေအကြောင်းမို့လို့ဘိုင်ယာတွေကအခုလက်ရှိအချိန်ဒီမှာလိုက်ပြီးတော့ပေါ့နော်ဒီဝင်နေတဲ့အနေအထားတခုကျွန်တော်တွေ့ရတယ်။အဲ့ဒါကြောင့်မို့လဲဒီဘဲကန်တယ်ပေါ့နော်ဒီအားကောင်းတဲ့ဘဲကန်တယ်ဆက်ပြီးတော့ဒီကန်တယ်အပြည့်ဘော်ဒီပြည့်နဲ့ဒီဈေးမပိတ်ခဲ့ပဲနဲ့နော်သူတို့ဘဲဒိုဂျီနဲ့ပဲနော်အားတခုကိုဈေးပိတ်ခဲ့ပါတယ်။ကဲဟုတ်ပြီကျွန်တော်တို့အခုလက်ရှိကြည့်မယ်လို့ရှင်ဒီအနေအထားအလျားဆိုရှင်ဒါဘိုင်ယာတွေဆဲလာတွေနဲ့ဒီမှာရောင်းဝယ်နော်ဒီအားပြနေတဲ့အနေအထားလို့ကျွန်တော်ယူဆတယ်။ကဲဟုတ်ပြီကျွန်တော်တို့ဒီအခုချိန်မှာဆိုရှင်ဒီ time frame 4 night မှာဆိုရှင်salary သမားအရိအတွက်တော့အနှဲငယ်တော့เนาะပြောမှာဆိုရှင်ဒီခွန်အားရှိတာပေါ့ပြောမှာဆိုဒီအရှိမကျွန်တော်ပြန်ကြည့်မှာဆိုရှင်အကောင့်တွေเนาะဒီ back count တွေနဲ့ကြားနေတဲ့အနေထားကြောင့်ဖြစ်တယ်เนาะဒီဟုတ်ပြီကျွန်တော်အခုချိန်မှာဒီ time frame ကို၄နိုင်ကြည့်မယ်ပြီးရင်၄နိုင်ကြည့်မယ်ကျွန်တော်တက်နိုင်သုံးပေါင်း၂နိုင်ရောကျွန်တော်ပြန်ပြီးတော့ဟိုမျှပြကြည့်ရအောင်เนาะအခုချိန်မှာကျွန်တော်ကတော့ဒီ entry ဝင်ရမယ်ဒီ
ซนอันทรีไฟทุ่มหกไปอันทรีไฟกูจะเนาะต้องได้เป็นมาพิจารณาเนาะอันนี้เซนอันทรีไฟดูไปอันทรีไฟสุดละจะเนาะที่สิก็ต้องได้เนจ่าเนาะที่อันนี้อันทรีไฟกูชอบวิโดวิมาตาเลยวันนั้นจะเนาะรู้การรออักงส่งวันเนาะอักงส่งที่มีกูยาชิมาพิจารณาแกฮับจะเนาะรู้ที่เซนปะกูกูว่าเนาะเสียอันนี้ไงว่าจานี่เดี๋ยวตัวจำบุนะซีก้าจานี่ตัวจำบุเซอร์ดาตัวกูจันนารูที่ไปอันทรีเวนเนปองจันเนกูจะเล่าจันนารูจิจายาจันนารูที่ไปอันทรีเวนแม่อันทรีไปการรอที่นี่อาลีบ้านนะท้าวคนยาตัดเสพจะดีซีดังกูเกี่ยวกับพ่อจ้าแค่มาดูเช่นจันนารูการรอที่ซีดังที่บ้านนะที่ที่เบชมากันเดชีนะที่กันเดกงนะที่บ้านนะท้าวคนยาเช่าอาศัยเลสุดซีดังที่จ้าสีไล่เมลูยาวสีไล่เมลูต้องเดินมีบ้านเข้าไปนะโอเควิบอกนะเดี๋ยวก็จะเนาะเซอันทรีไปตัวกูจะเนาะพิจารณาเนาะเซอันทรีไปก็เลยพาพี่ลูกยุ่งเลยได้เลยสุดเลยเช่นจะเนาะรู้ดีกูเชื่อมาสี่อาจารย์ในบีเบเซอเราวันนี้เนี่ยเซนบีเมสุดว่าตัวบีดอเซดอบีดอตัวบุญนุ่มยาวเอาเนาะเอาไปจะเนาะกูได้สิการเนาะกูเนาะจีเล่มาสุดเช่นดีมาตะคู่บอกตอนนี้พี่มีเดียกันได้สิดีเนียมาสุดเช่นกี่การเดียกันก็ว่าได้ก็วิโดบริษัทวิโดเปลี่ยนจ้างนี่แหละนี่ถ้าตะโกนจะเอาด้วยอะไรเอาเลยเนาะถ้าก็เลยดาวน์ทรานดีดาวน์ทรานมาเว้ยถ้าวิโดดาวน์ทรานอันนี้ถ้าตะโกนจะเอาถ้าด้วยอะไรเนาะอาจารย์บอกจะเอาทรานไลน์เนี่ยเนี่ยแต่สายเนี่ยเนี่ยอะไรกูสวยจีได้ยาวเนาะแต่ดาวน์ทรานเนี่ยresistant เนาะพี่ดูเช่นดาวน์ทรานเนี่ย support จะเอาดาวน์ทรานเนี่ย support การเราจะเอาดีมาเลชีบเนาะดีมาเลทรานเช่นเนี่ยเนาะดีมาเช่าเราจะเอาสวยจีได้ยาวเป็ดที่ตุกแกนแหนมเลยบ่เนาะเกี่ยวกับจันทร์รู้ดาวน์ทรานเนี่ยที่รัสเซสตันเนี่ยสปูมีงูตะคุทายาบาร์เนาะที่ดาวน์ทรานเทมาเบ้เกี่ยวกับจันทร์รู้อากุลเลชีอันนี้ทายาสจิเมโซลูชันซีก้าแค่ไหนจอดมาที่เชอรี่อยู่แล้วมั้งจ๊ะเกี่ยวกับจันทร์รู้อากุลเลชีอันนี้ทายาสจิเมโซลูชันที่Prime action ก็ดี downtrend เนี่ยเนาะดี resist support ที่กูการพิจารณาเสียเปลี่ยนการตั้งมาละแต่มาเมื่อวันที่ resist ดี downtrend downtrend ที่ support ที่กูเนาะดีเสียเปลี่ยนการตั้งมาละแต่มาเมื่อวันเช่นดี downtrend เนี่ยเนาะดี support กูพาวจ้าพิจารณาเนาะจนกูน่าจะเลยท้าวชาวยาเสสเลสุดาวงจีงกูเสียจ้างในมหาสุดากูรับจนกูการรอ time frame candidate เนี่ยพิจารณาเช่นเซอร์ออร์ดาตั้มมาบ่งตั้มมาดีเนี่ยออร์ดาวันนี้เดี๋ยวกูป้องเสพีดอจนเราดูกับไปออฟเซวิ่งมาพิจารณาเนาะเช่นเช่นอย่างตั้มมือในบ้านเนี่ยเราว่าอัมมาพิจารณาในเนี่ยนี่เท่าที่คู่บ้างเกี่ยวกับวิจิมาจนเราดูกับทัชวิวกันเด็กกูจนเราพิจารณาส่วนที่กันเด็กก็ได้ปลายอะไรเนี่ยเชื่อเชื่อหนึ่งเดียวจะจำบุทีมากันเด็กก็เซมเช่นไรนี่เช่นไรนี่เท่าที่คู่จนเราดูยากเลยเนาะเอาบีเกี่ยวกับจันทร์เราเซอร์ออร์ดาจันทร์เราตั้มมาลายาเนาะแต่ time frame จิมาจันทร์เราต้องได้ปีละเซอร์ออร์ดาตั้มมาเรียจะจ่ายเราคุณน่าจันทร์เราจะรู้แบบดีเซียนบ่เนาะดีเซียนกูพาวจ้าเข้มแมสโรชันเซอร์ออร์ดาเวนบูอักงส่งเช่นเดียบ่แต่เซอร์แอนทริปไปกูจันทร์เราตั้มมาเรียจะมีสิ่งนั้นตั้มมาลายไปปารูดินี่อามาเซอร์ออร์ดาแอนทริปไปเซอร์แอนทริปไปตั้มมาตั้งได้โรชันสี่จ้าบุตรเราจันทร์เราดูการอ่อbreak out ขึ้นมาอย่างมั้ยเนาะ break out ဆိုတာကဒီ down trend ရဲ့ support ကိုဖောက်ပြကြရမယ်တခုเนาะပြီးလို့ရှိရင်ကျွန်တော်တို့ဒီမှာဒီပေါ့เนาะအရှိမကျွန်တော်တို့ပြန်ပြီးတော့ candle တွေကိုခြေရပြန်ခံတဲ့အခါကျတော့ရှင်အရှိမလည်း retreat ဖြစ်နေတဲ့နေရာတွေလည်းရှိရမှာဒီနေရာလေးနဲ့ကင်းလွတ်နိုင်မှာဆိုတော့ကင်းလွတ်ပြီးတော့ sell order ဝင်မှာဆိုလို့ရှင်လက်ရှိ TP1 တို့မဟုတ် TP2 ထားပြီးတော့ sell order ဝင်ဖို့အကောင်းဆုံးအခြေအနေပါဟုတ်ပြီနော်ဒါကစနစ်တကြဒီ entry point ကိုတတ်မှတ်ခြင်းနော်ဟုတ်ပြီကျွန်တော်တို့ကဒီ trend line ကိုတော့ပြီနော်ဒါက sell entry point ကျွန်တော် sell ရဲ့ order ရဲ့ဒီဝင်မှာဆိုလို့ရှိရင် TP ကိုကျွန်တော်ထားမှာဒါက TP sell order ရဲ့ TP အကိုကျွန်တော်တို့ကတော့တတ်မှတ်နေကြအမြင်ပြတ်နဲ့တတ်မှတ်မယ်နောက် TP တကူကြတော့ကျွန်တော်ဒီနေရာထိကျွန်တော်တတ်မှတ်မှာနော်ဘာဖြစ်လို့ဆိုတော့ဒီနေရာတွေက retreat ဖြစ်တဲ့နေရာတွေဖြစ်တဲ့အကြောင်းပုံနော် retreat ဖြစ်တဲ့ဈေးက reverse ပြန်ကန်တက်တယ်ပြန်ကြရတဲ့ retreat ဖြစ်တဲ့ဈေးကပြန်ကန်တက်တယ်เนาะဒီမှာ retreat ဖြစ်တဲ့ပြန်ကန်တက်တယ်ဒီနေရာလဲ strong ဖြစ်တဲ့နေရာတွေပါဟုတ်တယ်เนาะအဲ့ဒီနေရာတွေမှာကျွန်တော်တို့ဒီ TP ကိုထားခြင်းပြက်
Bright ดีอาเชียนก็รอยากกูอยากชิมันเนี่ยอะไรที่บาร์เลยทีวีก็รอจังหวะเมียนเดียวท้าเช่นนั้นท้าลมยาวน้ออาจารย์บอกทีอาชีมากูทีวีท้าเมย์เซอร์อะไรไปอะไรประมาณนี้ชั้นรูทรีพีด้าพีด้าไม่พีด้าสุดอ่ะกูอาชีมาเปลี่ยนมีด้วยทีแคนเดอร์รีสโอมาจี้อาบาร์เลยน้อแต่ลุงเนี่ยรีทีเซอร์อะไรประมาณนี้กินลุงไหนเนี่ยเนี่ยอะไรพีด้าตัวจอมบุเซอร์อะไรอันทรีวิดีโอชิ้นที่มาเซทีวีวันทีวีทูสุดอ่ะท่าเช่นเบียออดาวันไหนมาดีเขาฮอบีปลายอะไรตัวก่อฮอบีจันทร์ปลายอะไรตัวก่อที่ฉันเล่าจันทร์จีบีบามันได้ไทม์เฟรมเรนไหนมาสุดอ่ะเนี่ยไงเนาะเช่นเนาะจ้ามาปลายเพื่อสุดอ่ะจันทร์เราดีบ่เนาะดีช่วยกันเราเปลี่ยนมาดูเช่นจะชาร์จการันต์สิตัวด้วยถ้าเราเปลี่ยนมาดูเช่นดีไพร์แอคชั่นไพร์มูเมนต์นี่ก็เนียนสันเดลูบ่เนาะจันทร์ขันใจอะไรเนาะเขาบีปลายอะไรตัวปลายอะไรตัวจ้าเนาะจันทร์เราบ่เนาะดีกันเหมือนแม่ยามะที่มาจังทรานซินี่ได้ป่ะเนาะที่จังทรานจีจูรามะที่อาวานะเมียนจูรามะวูฉะนั้นกูเลชีว่าเนาะที่ซีนนี่ได้ที่จังทรานเรซิสแตนซ์ซัพพอร์ตชีได้อะไรเรซิสแตนซ์ซัพพอร์ตตัวเปลี่ยนกันได้มั้ยอนิทาวฉะนั้นจีอ่ะมั้ยเนาะดาปายยาเนี่ยตั้วฉะนั้นไปบะไปดาแกอกูเฉยมาโซซีก็တော့เนาะอกูเมียเนาะไฮท์โลว์โซะซีอ่ะลามั้ยเปลี่ยนรูทขึ้นมั้ยload height being height low ဆိုတာအဲ့လိုအနေထားရှိမှာ။နောက်ပြီးသူ၎င်းဈေးကဒီတိတက်နိုင်မလားပေါ့နော်။ဆိုတာကိုအဲကျွန်တော်တို့ကတော့သုံးသပ်မိတယ်။ဒါကတော့ဘာရရဲ့အတွက်နော်။ဒါကပြောမှဆိုလို့ရှိရင် alert way လို့တော့ခေါ်ကျွန်တော်အရှိမ alert way အကြောင်းကိုလည်းသင်ခန်းစာအနေနဲ့ကျွန်တော် analyze လုပ်ပုံလုပ်နည်းတွေကိုရှင်းပြထားတယ်။ make sure တို့ဒီဗီဒီယိုလေးကိုအခုမှကြည့်မှဆိုလို့ရှိရင် alert way တို့အပြင် Fibonacci တို့การฟังด้วยเป็นฮาร์โมเนียปัตตานด้วยไอ้อินดิเคเตอร์ด้วยเนาะทริกเตอร์ด้วยโปรเทคเตอร์ทริกเตอร์ด้วยต้องมีอะไรไอ้อินดิเคเตอร์ด้วยก็จะเนาะฟิชชั่นเนี่ยมาเต็นท์ไปบาร์เลยเนาะเขาบอกว่ากูว่าดับอัลต์เวย์ปงสันอยู่พี่นี่นะบอเนาะเขาบอกดินมาจะเนาะรู้ว่าดีบอเนาะดีดาวทรานเย่ดีสปูนเนียมาตัวกันต์มาแล้วเนี่ยเดี๋ยวเราเรียกว่าสเปนดีเพรสแอคชั่นบูมมันอยู่พี่มาพี่บาร์เลยเนาะดับอัลต์เวย์รู้ข้อบาร์เลยเขาบอกจันโอ้ยอากูเลชีปายาเรียตัวเนี่ยดีนอเลนจักรอ่ะเนาะดีดาวทรานเย่สปูเนี่ยดีมาเนี่ยจันโอ้ยทรานไลน์ชิดาวะเนาะดาก้าเซนแอนทริปไปลุเลคอร์เลยปีนี้จะดากูเลจันโอ้ยทรานไลน์เป็นสมาร์ลุยาชิมาเลยรีทรีพเดนเนี่ยพเดนตัวจามูเนาะดีมาทรานกูส่งเนี่ยเปล่าเป็นมาลุสิ่งดีดาวทรานเย่สปูเนี่ยดีฮอร์เรซินเดไลน์มีนตัวนี้เดียดีทรานก้าဒီနေရာမှာစုံချက်တစ်ခုဖြစ်နေတယ်အဲ့ဒါကြောင့်မို့ဒီနေရာမှာဈေးကကျဖို့အတွက်အဟန့်တာတစ်ခုဖြစ်နိုင်မယ်လို့လည်းသုံးသပ်လို့ရပါတယ်နော်ကျန်တဲ့အကြေးဈေးကဒီမှာဘူးကန့်တဲ့အားကောင်းတဲ့အကြေးပြောမှဆိုလို့ရှိရင်အာဒီ bearish marubuzu တို့နော်အဲ့လိုပုံစံမျိုးပေါ့အဲ့ဒီဘဲကန့်တဲ့အမို့ဘူးကန့်တဲ့နော် body ကောင်းကောင်းတဲ့အကြေးဒီအရှိကပေါ့နော်ဒီလိုအရှိကဒီဘဲကန့်တဲ့ကိုထမ်းမိုးနိုင်ခန့်ရင်တော့ပိုင်းအတွက်ပိုင်းဒီအဝယ်တွေအတွက်เนาะဘိုင်းရအတွက်လုံးဝကိုကောင်းနဲ့เนาะအခြေအနေပါဟုတ်ပြီကျွန်တော်တို့အခုလက်ရှိမှာဘိုင်းရအတွက်ကြတော့တစ်ခုလာပေါ့เนาะကျွန်တော်ကဒီပြောချင်းတယ်ဘာပြောချင်းလဲဆိုကျွန်တော်ကဒီမှာ retreat ဖြစ်ပြီးတော့ပြန်တက်မှာဆိုရှင်ဒီ down trend ရဲ့ဒီ resistant အထိကို TP ကိုတော့ထားထားရမှာဆိုတာထားလို့ရပါဒါပေမဲ့ကျွန်တော်အရှိမှာပြန်ပြီးတော့ကြည့်မှာဆိုရှင်6934ဆိုတော့ဒီဈေးတန်းတွေကဆိုရှင်ဒီမှာ retreat ဖြစ်တယ်ဈေးတက်တယ် retreat ဖြစ်တယ်ဈေးပြန်ကျတယ်เนาะဒီလိုနေရာတွေကဒီ retreat ဖြစ်တဲ့နေရာဖြစ်တဲ့အတွက်ကြောင့်မို့ဈေးပြန်ကန်တိုက်တော့ဒီလိုနေရာမှာပေါ့ဥပမာပြ site group အနေထားသွားပို့အခြေအနေများတယ်လို့ကျွန်တော်သုံးမြင်ပါတယ်เนาะဒါရွှေကတော့ဘာဘလိုပဲပြောပေါ့เนาะကျွန်တော်တို့ကတော့ဒီ trade ရတာသဘောကျပါเนาะဒီသူ့ရဲ့ဒီလောက်ရှာမှု action တွေကဉာဏ်နဲ့အတော့ကြောင့်မို့သဘောတည်းကြပါတယ်ကဲဟုတ်ပြီကျွန်တော်ဒီမှာ alert way ပုံစံဖြစ်မှာလားဆိုပြီးတော့နည်းနည်းတော့ဟိုတန်တရားဝင်ပြီတယ်เนาะကဲဟုတ်ပြီ buyer အတွက်အတွက်ကိုကျွန်တော် entry price ကိုတစ်ချက်ကျွန်တော်ပြောပြမယ် entry price ကကဲဒီ buyer တွေအတွက်ကြတော့ခုမှပြောเนาะဒါခုနကကျွန်တော်ပြောတာ alert way ကဒီကနေ high low low high being ဒီလိုပေါ့เนาะဆင်းခဲ့မယ်ซิงเกิลมันเปลี่ยนตัดมาขาจังเองซีก็တော့ကျွန်တော်อ่ะดีที่ကိုเนาะดีที่ပေါ့เนาะကြေးเปลี่ยนกันตัดแก่มาဆိုရင် buyer ရဲ့ entry price ကဒီလောက်ထိမှာเนาะဒီဈေးတန်းပေါ့ဒီလောက်ထိကိုဈေးကဖောက်တက်ခဲ့လို့ရှိရင်
ไปบูอาจารย์พูดเช่นมาเลยเข้าไปเนาะคลาสสี่ด้านนี้เนาะไปดีไปอันที่ไปกูจะนอนมีใส่เนี่ยตั้มมาเนี่ยจะต้องตั้มมาไล่มาเนาะจะนอนว่าถ้าเกิดเราจะนอนดีเปลี่ยนบีว่ารีทริปที่บีว่าเปลี่ยนการตั้มมาอันนี้ทำมาเนาะเปลี่ยนการตั้มมาอันนี้ทำสุดจะนอนรู้ว่าเปลี่ยนจีมาสุดเลยเบลูเปลี่ยนมาเลยเช่นดีจะนอนรู้ดีมาเลสซี่บอกเนาะดีออร่าเวมันเนี่ยเนี่ยทีปีทำมันเนี่ยดูว่าลงว่ากูนี่ก็นี่แหละตอนจะมุไปยังเรื่องด้วยเนี่ยเราคัดด้วยสิเด็กเนาะเนาะกับไปเรื่องแล้วว่าคัดด้วยสิแต่เป็นแม่จอนลูกก็ดีไปยังเรื่องตัวก็ตัวคู่เราเออดีบ่เนาะดีปะปานายามาก็ดีจอนลูกดีใช่ไหมพี่เกเรเนาะตัวบ่เนาะดีถ้าก็จะเราดีบุกันเด็กบ่เนาะดีบุกันเนี่ยก็เนาะดีน่าลีมาลงว่ากูไปตัวแก่แม่สุรุษย์ไปหมดกองทัพเช่นเดียบแต่คู่เราจะเนาะตัวนี้ฮะเจ้าจะสิ่งที่ฉันจะนว่าดีว่าสิมาเกิดรู้คอมพลีทวิสต์ที่พี่เนี่ยขาดใจรอไปเอาตัวกูเนี่ยเนี่ยรอโอ้อาไม่ยาวใช่ด่าบ่ดีด่าไปเอาตัวไปเอาตัวกูเนี่ยเนี่ยรออาไม่ยาวถ้ารู้คอมพลีทวิสต์ที่พี่เนี่ยดีกันเดี๋ยวเดี๋ยวเช้าสักขันเนี่ยขาดใจทีนี้มาแล้วจะนรู้กันลงว่ากูเช้าสักตัวขันไหนเนี่ยอันนี้ถ้ารู้สิเดียเนาะดีทรายเชนอุดิจามาสิเป็นอะไรบ้างถ้ารู้ไซคลิปตัวนี้เดี๋ยวอันนี้ถ้ารู้พี่มาส่วนเอาตัวไปเอาตัวกูเนี่ยเนี่ยรอโอ้เจ้ามาสรุปเช่นดีคนไต้มาแต่อันนี้ถ้าเราคู่โอ้ตัวยาได้บ่เนาะทีนี้กูน่าจะนับว่าดีไปยาเรื่องที่ไปก็เดี๋ยวเราดีทำมาได้เลยดีสีแดงกูบอกนะท้องคนเนี้ยนักสักคนสีแดงกูพาวเตอร์แค่เนี้ยจะโน้ตดีมาท้องทรายรัสเซสต์นั่นสีเดียร์จอมบุตีที่กูสีกาดอ่ะชาวนายบีเมลเลยเนาะดีมาพาวเตอร์แดดกันเดียร์อันนี้ถ้าเราสีเดียร์จอมบุตรงว่ากูนี่ก็ลุ้นอันนี้ถ้าเราจะโน้ตยาได้เนาะอุมาพี่จ้าจันโอรสดีที่จะมาบอกย่าอุมาเนี่ยเป็นจันโอรสที่มาเลสซี่บ่เนาะดีทีพีก็ถ่ายมาด้วยเช่นถ้ากูมาสุราจินเนถ่ายไปด้วยเช่นที่มาทริปมาป่าวเนี่ยลงโพสต์เช่นนั้นฉันลาตัวน่าตั้งใจมาบ่เนาะเกิดเดี๋ยวพอตลอดเกี่ยวเช่นตัวดีที่จะมาตัวพี่ว่าดีที่จะมาสุราเนี่ยเขาเช่นเขาแม่บ่เป็นตัวที่มาเนี่ยรีทริปพี่พี่ด้วยสิอาเปลี่ยนแต่ตัวเนาะรีทริปเดี๋ยวสิเปลี่ยนแต่เปลี่ยนจ้าเนี่ยรีทริปเดี๋ยวเรฟเฟสเปลี่ยนกันเนาะทีนี้อ่ะว่าตัวทีพีเจ้านายเนี่ยลูกดีเทรดดิวอ่ะบอกเนาะดีป้าวินเดียดีฟอร์มูลาตายอ่ะตัวออโต้พี่อาเป็นแบบเช่นบาร์เลยเนาะดีแต่ดีแต่งกูเลยกูได้เนี่ยอ่ะมันอยู่ดูมีอ่ะบอกกูสุดจริงเนี่ยกูกูยัดทีบีท้าป้องทานีกูป้องเสียบีดอ่ะอยู่ว่ามันเช่นบาร์เลยเนาะจนเนาะทีบีท้าป้องทานีเด็กกูดูบอกเนาะดีแอนาลิซิสดูสุดเลยดีวิดีโอเนี่ยมาจนเนาะมีอะไรจนเนาะชิมแบบท่าเลยชิมแบบท่าบาร์เลยเนาะถ้าที่นั่นถ้าเราไม่เอาบ่าวนั่นทีวีสบายเลยแต่เขาบอกจังว่ากูไปอะไรตัวก็เราดีแล้วที่เราเนาะสีเดียร์ไล่เมลูขึ้นมาว่าได้ไปอะไรตัวบ่าวเนาะไม่ใช่มันเนี่ยจังว่าทำไมอะไรบ่าวเนาะก็ดีสีแดงกูพอกันเลยใช่ไหมถ้าคนยันนั่นสักคงสีแดงกูพอกันกันยังดีถ้าคนยันตรงเสียตัวมั่วดีที่ว่ากูน่าดีเทรดดิบอยู่มาเอาตัวบ่าวเนี่ยเนาะดีตัวเส้นเนี่ยยาบ่าวเนาะดีที่เดียตัวทำมาลุยอะไรส่วนอย่างตัวเปลี่ยนท่าไปเลยเขาพูดว่ากูเช่นมาจะเซไบอาร์เรตอัตราการเน้นเน้นเหมือนเล่นจากก็โอ้ชีตยังว่าแบบนี้ดีมาดูทีมันพี่แม่พี่เป็นพี่อันแต่แม่ชีนี่ก็เราจะนว่าดีมาเน้นเน้นไต่บิดอ่ะตบหัวมาจ้าวแบบพี่อันดีมาบุกันเน้นพาวบิดอ่ะพี่อันดีการเดือดคุณเนี่ยดีดีทีพีเนี่ยนิกเกิลนะเราจะมุดนิกเกิลนิกเกิลแบบนี้ดีมาดาวน์ทรานย์ดีเรสเซสตันกว่าตัวพาวเวอร์พาวต์นายามาดีทีพีดูยาวว่าเลยอาจารย์โมดีอ่ะไปอะไรตัวกูดีแอนทรีป้ายก็ทีบีก็แบบเช่นมันเดียวจ้ะเนาะดีบ่เนาะสเปียร์ป้าบ่เนาะท้าไปได้เช่นเช่นบาร์เลยเนาะเซรายดีแต่มาอันเดอร์อันเดอร์จ้าก็ตัวดีจ้าแม่ส่วนใหญ่ดีดาวน์ทรายสปอร์ตพาวเวอร์ไหมพอเป็นดีเซดังกูไปพาวจ้าแค่ไม่รู้เช่นทีบีวันทีบีทูสูบอยู่แล้วยูเชนเพียจ้ะเนาะดูการ์ดดีเมียกูอยากชิมอ่ะเช่นบาร์เลยดูการ์ดทีบีท้าบ่งทันดีเอแอนทรีเวนบ่วินนี่กูดีสนิทจ้าเนาะวินเชนเพียไม่สุดหรอกอาจจะมีอันยาสวายาชิไลเมลุยอนเลมีบาร์เลยอารมณ์งูจิสุดเดมาร์เลย